권대옥의 산막일기를 연재하고 있습니다. 오늘은 그 네 번째 A에 해당되는 이야기, 장작불 타는 소리가 세상살이를 잊게 하는 산막의 겨울밤이라는 주제로 이야기를 풀어나가겠습니다. 따사로운 봄 햇살이 아름다운 나날들이 계속되고 있습니다. 산막에 봄이 찾아오면 나는 기나긴 지난 겨울을 회고합니다. 예언에 엿보는 소리가 제일이라는 어떤 시인도 있습니다만, 나는 그 어떤 소리보다도 한겨울 눈 오는 밤 장작불 타들어가는 타닥타닥 소리만 못하다 여겨집니다. 강원도 산골 저 산에 숨겨진 산막에 눈이 내리면 눈 덮인 산하가 흑백으로 바뀌고 그 흑백 사진 동화 같은 세상이 펼쳐집니다. 순간 나는 밤늦게 무리해가며 들어오기를 참 잘했다 싶고 모든 게 고마워집니다. 세상 만사가 다 그렇듯 무엇이든 생각날 때 해야 하나 봅니다. 멈칫거리고 미루게 되다 보면 못하게 되고 그리고 또 후회하게 되죠. 하얀 눈이 탈도 많고 허물도 많은 우리네 삶의 흔적들을 순백의 숨길로 덮어줍니다. 산막은 언제나 좋습니다. 세상이 힘겹고 삶이 나를 속일 때라도, 그리고 또한 기쁜 일이 있고 나누고 싶은 일이 있을 때에도 나는 나의 산막으로 갑니다. 눈 덮인 산막은 고저녁하고 장작난로 같고 그리고 따뜻한 외로움이 있어서 좋습니다. 달빛엔 서름이 있고 별빛엔 그림이 있어서 더욱 좋습니다. 겨울을 보내기 위해서 저는 장작 한 차를 주문합니다. 중요한 겨울 채비입니다. 눈 오는 한겨울 장작난로 타는 소리, 밤이며 고구마 타는 냄새는 참으로 아름답습니다. 평화롭고 안온하며 따뜻합니다. 장작으로는 참나무가 연기가 적고 오래 타고 그리고 화력이 좋습니다. 소나무나 잣나무는 성질이 많아서 연통이 잘 막히고, 밤나무와 같은 잡목들은 가스가 위험해서 야외 화이어용으로만 씁니다. 사방이 산이요 산마다 나무가 천지인데 왜 샀었느냐 이렇게 물으시는 분들이 계시지만 아는 사람은 압니다. 산에서 나무 하는 게 얼마나 힘들고 고된 일인지를. 자르기도 운반하기도 보통 일이 아니라서 난로용 장작만큼은 샀었습니다. 그게 훨씬 경제적이고 더 쌉니다. 운반차가 정리까지는 안 해주니 버려놓은 장작은 사람들이 있을 때 함께 집 주위로 예쁘게 쌓아놓습니다. 산천의 정취가 있고 보기에도 좋으니까 일종의 실외 인테리어 셈입니다. 이거 보는 것만으로도 참 뿌듯합니다. 나무를 자릅니다. 전기톱으로 자르고 도끼질도 하며 장작을 만들어냅니다. 한겨울 내내 화토불이 되어줄 것이며 돼지 바베큐에 깔끔함이 되어줄 것입니다.